దేవి సిద్ధపడు. హరిశ్చంద్ర! మెచ్చితిని హరిశ్చంద్ర, మెచ్చితిని. నీ సత్యనిష్ట శ్లాఘాపాత్ర. ఈ మాయా నాటకము ఏమనుకుంటుంది? నీ సత్యనిష్టను పరీక్షించి నీకెనలేని కీర్తి ప్రసాదించటం విశ్వామిత్ర మహర్షి పన్నిన ఇంద్రజాలం. హరిశ్చంద్ర, కాశీరాజు కుమారుడు మరణించలేదు. కుమార లోహిత, రా నాయనా. హరిశ్చంద్ర, నీవు నివసించున్నది శ్మశానము కాదు, యజ్ఞవాటి. నీవు సేవించినది వీరబాహు కాదు, యమధర్మరాజు. సత్యవాది, నీ కీర్తి చిరస్థాయి అవుగాక. నీ సతీసుతులను కాలకౌశికుని రూపమున కొన్నది నేను. వశిష్ఠ మహర్షి, జయం మీది. ఆనాడు ఇంద్రసభలో చేసిన ప్రతిజ్ఞ చెల్లించుకుంటాను. హరిశ్చంద్ర, మీరు చరితార్థులు. నా తపశ్శక్తిలో సగము నీకు ధారపోయిచున్నాను, స్వీకరింపు. సర్వశోభాయమానముగా సహస్ర వర్షములు, సర్వం సహా చక్రములేది. తరువాత 14 మన్వంతరముల వరకు ఇంద్రుని అర్ధసింహాసనమున ప్రకాశించదవుగాక. ఇదే నా మాట. హరిశ్చంద్ర, సత్యమే సకలార్థ సాధకమని నిరూపించిన సత్యవ్రతుడవు. త్రిలోకముల యందు త్రికాలములకు నీ ఒక్కడవే. నీ చరిత్ర సర్వజనారాజ్యం. నీ కథ చూచిన వారో విన్నవారు నిన్నే ఆదర్శముగా కొని సత్యవ్రతులై, ధర్మపరాయణులై, జగత్కళ్యాణ కారకులై సర్వసుఖములను అనుభవించుగాక. భవవేదసారా సదా నిర్వికారా జగాలెల్ల బ్రోవా ప్రభు నీవిగావా. నమో పార్వతీ వల్లభా నీలకంఠ, నమో భూతనాథ, నమో దేవదేవా, నమో భక్తపాల, నమో దివ్యదే